ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. އަދި ރިވެތި އުޞޫލުތައް މި އުއްމަތަށް އުނގަންނަވައިދެއްވި މި އުއްމަތުގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. އަދި މި ދުޢާގައި ކަލޭގެފާނުގެ އާލު އަޞްޙާބުންނާ މިތުރުން ޝާމިލް ކުރަން. ހުޅުމާލޭގެ މާހައުލަކީ ހުޅުމާލޭގެ ދިރިއުޅުއްވާ ފަރާތްތަކާ، ހުޅުމާލެއަށް ޒިޔާރަތްކުރައްވާ ފަރާތްތަކަށް ހިތްފަސޭހަ ތަނަކަށް ހެދުމަށް އެޗްޑީސީން މިދަނީ ގިނަގުނަ މަސައްކަތްތަކެއް ކުރަމުން. ހުޅުމާލޭގެ މަގުތަކާ ޕާކުތައް ފަދަ އާންމު ސަރަހައްދުތައް ގަވާއިދުން ސާފުކުރެވެމުންދޭ. އަޅުގަނޑުމެން ގަބޫލުކުރާ ގޮތުގަ ހުޅުމާލޭގެ ވެއްޓަކީ ސާފު، ރައްކާތެރި އަދި ހިތްގައިމު ވެއްޓަކަށް ހެދުމަށް ދިރިއުޅުއްވާ ރައްޔިތުންގެ ބައިވެރިވުން އިތުރުކުރަންޖެހޭ. މިގޮތުން މިއަދު މި ތައާރަފްކުރެވިގެންދާ ވެށި ސާފު ޕްރޮގްރާމްގެ މަގްސަދަކީ، ހުޅުމާލޭގެ އެކި ސަރަހައްދުތައް ސާފުކޮށް ބެލެހެއްޓުމުގަ އެ ސަރަހައްދެއްގަ ދިރިއުޅޭ ފަރާތްތަކުގެ ސީދާ ބައިވެރިވުމާ އެއްބާރުލުން އިތުރުކުރުމަށާ، ޒަމާނުއްސުރެން ދިވެހިންގެ ތެރޭގަ އޮތް އާދައެއް ކަމުގަވާ ދިރިއުޅޭ ގޭގެ ވަށައިގެންވާ ސަރަހައްދު ކުނިކަހާ ބެލެހެއްޓުމުގެ ސަގާފަތް ދެމެހެއްޓުމަށް ހިތްވަރުދިނުން. އަދި އޭގެން އާމްދަނީއެއް ލިބޭނެ މަގު ފަހިކޮށްދިނުން. ހަމަ އެއާއެކު ހުޅުމާލެއަކީ ސާފު ރަށަކަށް ހެދުމުގަ މުޖްތަމަޢުގެ ޒިންމާއާމެދު ހޭލުންތެރިކަން އިތުރުކުރުމާ، މުޖްތަމަޢުގެ ފަރުދުންގެ ފުދުންތެރިކަން އިތުރުކޮށްދިނުމަށް އެހީއަކަށް ވާނެ ކަމަށް އަޅުމެން އުއްމީދު ކުރަން. އަޅުގަނޑުމެންގެ އުއްމީދަކީ ހުޅުމާލޭގަ ދިރިއުޅުއްވާ ރައްޔިތުންގެ ފަރާތުން މި ޕްރޮގްރާމަށް ފުރިހަމަ އެއްބާރުލުން ލިބިގެން ދިޔުން. އަދި އެޗްޑީސީގެ ފަރާތުން ކުރިއަށް އޮތް ތަނުގަވެސް އާންމުންގެ ލާބަޔާ މަންފާޔަށް އެކިއެކި ޕްރޮގްރާމްތައް ރޭވިފައިވާކަން މި ފުރުޞަތުގަ ފާހަގަކޮށްލަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވާގިފުޅާއެކު ވެށި ސާފު ޕްރޮގްރާމް އިފްތިތާޙު ކުރުމުގެ ޝަރަފު އަޅުގަނޑު ލިބިގަންނަން. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. މިއަދު އިފްތިތާޙު ކުރެވިގެން މިދިޔަ ވެށި ސާފު ޕްރޮގްރާމަކީ ހުޅުމާލެ ސާފު ތަނެއްގެ ގޮތުގަ ބޭއްވުމަށް އެޗްޑީސީން މި ކުރަމުން ގެންދާ މަސައްކަތުގަ ރައްޔިތުންގެ ބައިވެރިވުން އިތުރު ކުރުމަށްޓަކާ އިފްތިތާޙު ކުރެވިގެން ދިޔަ ޕްރޮގްރާމެއް. އަދި މި ޕްރޮގްރާމްގެ ތެރެއިން ހުޅުމާލޭގަ ދިރިއުޅުއްވާ ފަރާތްތަކަށް އިތުރު ފުރުޞަތުތަކެއް ހުޅުވިގެންދާނެ. އެގޮތުން މި ޕްރޮގްރާމުގަ ބައިވެރިވާ ފަރާތްތަކަށް ކަނޑައެޅޭ ސަރަހައްދުގަ ހިމެނޭ މަގާ، ހެޖް އޭރިއާ އަދި ފްލެޓްތަކުގެ ކޮމަން އޭރިއާ ސާފުކޮށް ބެލެހެއްޓުމަށް މިވަނީ ހަމަޖެހިފަ. މި ޕްރޮގްރާމަށް 18 އަހަރުން މަތީގެ ހުޅުމާލޭގެ ދިރިއުޅުއްވާ ކޮންމެ ދިވެއްސަކަށްވެސް ކުރިމަތިލެއްވޭނެ. މި ޕްރޮގްރާމްގަ ބައިވެރިވުމުގެ ފުރުޞަތު މާދަމާއިން ފެށިގެން ހުޅުވިގެންދާނެ. އެހެންކަމުން މި ޕްރޮގްރާމްގަ ބައިވެރިވާން ބޭނުންފުޅުވާ ފަރާތްތަކުން އަޅުގަނޑުމެންނާ ގުޅައިގެން ނަން ނޯޓް ކުރައްވަމުން ގެންދަވަން އެދެން.